সময় এন বন নাই। বেলা। এই, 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 হারাম। বাড়িত কিল্লাই আইস্যো তুঁই? বাড়িত ন আই কি গইত্তাম? কি শুরু গইজ্জো দে? কি শুরু গইজ্জি মানে, ঘরত মইধ্যে মানুষ আছে দে না? মানুষ আছে কি? 2 দিন ফরে তো আঁরার তো বিয়ে ঠিক অইয়ে, মানুষে জানলে সমস্যা কি? আচ্ছা, আস্তে, কি সমস্যা? কিল্লাই ঘরত আইস্যো দে? থিয়, থিয়। আরে তুঁই আঁর মান সম্মান বেক্কিন শেষ গরিবা নে, আফাতা যে বর্ডার গরিছিলে দে। ইয়া হরে। কি সমস্যা? কি ঘর বড় গরি না, ঘরর ভিতর জঙ্গা ফরে না, যে কি বিয়ে গরি ফেললি, বিয়ে গরা বউ আঁর। ঘর ন যাই কি গইত্তাম, তুঁই যে কাহিনী শুরু গইজ্জো। হা হা, কাহিনী, কাহিনী মানে কি? কাহিনী তো তোঁয়াল্লা ফেম গরি, এই কাহিনী রে, আর কি কাহিনী? এই কাহিনী নয়, তুঁই ইদ্রিসরে কি হইয়ো দে? ইদ্রিসরে কি হইয়ি, যা হন তা হই দিরি, বন্ধু মানুষ। কি, তার মানে সত্যি হতা ইয়ান? ইদ্রিসে যিয়ান হইয়ে আঁরে ইয়ান সত্যি হতা তইলে? তোঁয়ারে কি হইয়ে, আঁরে কি হইয়ে, বুঝে হও না। তো আঁরে হইয়ে দে, তুই নাকি ইদ্রিসরে হইয়ো দে, আঁরে লই নাকি ঘুরতে যাইতো। হারে হই দি? ঠিক আছে, তো আঁই ইদ্রিসরে মাঝে মধ্যে ন হই না, আঁই তোঁয়ারে লই ঘুরতে যাই দি ইয়ান। আরে জান নেমে, তুই নাকি হইয়ো দে ইদ্রিসরে লই আঁই হোটেলত যাইতাম। তুই হোটেলত যাবি, চা হাবি, ইয়ান হারে, ইদ্রিসরে আঁই হই দি? হেই, ইদ্রিসরে হই দি, তো হই দি তোরে আঁই হোটেলত লই যাইবার লাই। হেই, হতাবার্তা উঁশ গরি হইস, হোটেল মানে উঁশ গরি হতাবার্তা হর। তুই ন হইলে ইদ্রিসে কি মিছা হতা হর না রে? ইদ্রিসে 100% মিছা হতা হর দে। কারণ তোরে আঁই লই যাইলে আঁই লই যাইয়ুম, গাছতলা লই যাইয়ুম, বাঁশতলা লই যাইয়ুম, খোলা আকাশর নিচে লই যাইয়ুম, হোটেলত লই যাইয়ুম বুলি কিন্তু জীবনত ইদ্রিসরে ন হইয়ুম, আঁই নিজেও তোরে ন হইয়ুম। তুই ন হইলে কি তুই মিছা হতা হর দে না? আঁর উদ্দি কলঙ্ক দিয়ে রে, তুই চর দে আঁর জীবনত্তু সরি যাইবার লাই। আঁই বেক্কিন বুঝিত ফারির। হেই, নাটকির ফোলা। দূর, নাটকির ঝি ফুত। হতা উল্টো পুল্টো কা হস? এই! এ হন ভাষা? ইন এই ভাষা, চায়না ভাষা, আঁই আওলাদ গরি। হতাবার্তা ঠিক গর হইলাম জুনু। আহা, ইয়াত্তুন ভালোবাসা তোল্লা ইয়াত্তুন নাই। তোরে ভালোবাসা দিলেও দোষ, ভালোবাসা ন দিলেও দোষ। যাই হোক, যা অই গিয়ে, অই গিয়ে। এহন আঁই তোরে ইদ্রিসর হাঁছে লই যাই, এনে প্রমাণ গইজ্জুম দে। তোরে কি আসলে আঁই ইদ্রিসর দেনা হোটেল লই যাইতাম হই নাকি মিথ্যা হতা ইয়ান? ঠিক আছে, চল। হরে? ইদ্রিসর হাঁছে। না, আগে তুই যাবি নাকি আঁই যাইম? আগে তুই যা। না। তুই হইস, তুই বেক্কিন প্রমাণ গরিবি। তইলে প্রমাণ গরন মানুষ ইবা ন লাইবো না, তোরে তো লাইবো। চল, ইদ্রিসে তোরে গাঁডা দিয়া ফরিবো। দূর, ইদ্রিসর গাঁডা দি যা ফরিবো। আচ্ছা, ঠিক আছে, চল। বেক্কিন হাম উল্টো ফুল্টো তে গরিবো, আবার অস্বীকার অই যাইবো। আফি, খাড়া, খাড়া। হ্যাঁ। তোর লগে হতা আছে। ইয়া, হাম এক্কান বর বেহওয়াইশ অই গিয়ে। কি হাম বেহওয়াইশ অইয়ে দে? আঁই কিছুক্ষণ আগে ইদ্রিসর লগে দেখা অইয়ে, বুঝছো না? আঁই তাত্তে কিছু টিঁয়া ফাইতাম। তাত্তে টিঁয়া হুইজ্জি, তে আঁরে উল্টো পুল্টো হই গেইয়ে গই আরো। এহন আঁই কি টিঁয়া অলাত দি অফরাধ গইজ্জি নে? ওরে ভাই, টিঁয়া দি কিল্লা অফরাধ গইত্তা? তোর তো টিঁয়া দি ও গরিবো কি? ওর যেত্তে যা লাগের বেক্কিন তো আঁর বাফে দের। তোর বাফে দের আঁই মানিলাম, ঠিক আছে বইন, তোর বাফে দের, জামাই হিসাবে ন দিবো কি? কিন্তু ওর তো টিঁয়া লাইগ্যে, ন লাগিলে আঁই কি মিছা হতা হইদ্দি নে? আচ্ছা বদ্দা, তুই কি ফল অইয়ো না? ও টিঁয়া দি গরিবো কি? কি গরিবো ইয়ান ন জানস দে না? জামাই কি রে? জামাই তোর পিছে তো খরচ ন গরিলে ন গরে দেরি। হ্যাঁ। আর অইন্য হনো খরচ গরি ন ফারে না? অইন্য মানে অইন্য খরচ কি? কিয়া, তুই ন জানস কিছু? কি জানতো? আমারে, তার তো আরো কিছু দুইয়ান এক্কান টুকটাক অভ্যাস আছে তো। কি টুকটাক, কি অভ্যাস, কি হঅ, খোলামেলা হঅ। আহা, তে তো গাঁজা হায়। গাঁজা হায়? অ। তোরও এক্কানা। তে গাঁজা হায় আর নেশা গরে। ইতে মাঝে মধ্যে আঁই তোরে দেখি দে, এলানে মেলানে যাইয়েরে গাছ গাছালি সে এলান দি ফরি থাকে। ওরে ভাই, উনো। তুই হইতা লাইগ্গো দে টিঁয়া নাই। আচ্ছা, টিঁয়া যুদিও বা নাই, যুদিও বা আঁই বিশ্বাস গরি, ইবা এই মদ গাঁজা নেশা হায় দে, ইয়ান আঁই জিন্দেগিত বিশ্বাস গইত্তাম ন। আরে আঁই তো বউ, হমপক্ষে ইতার লগ বিছানাত গেলে তো অন্তত হইত ফাইত্তাম দে, ও কিছু এক্কান হা। আহা, তুই হায় না ন হা হইত ন ফারর দেরি। তোর হাঁছে সাধু সাজে দেরি, সাধু, সাধু, সাধু ন বুঝস? এতে কি হতা হই লাভ নাই, বুঝছস না? আঁর টিঁয়া এহন কি আঁই ফাইয়ুম না ন ফাইয়ুম ইয়ান হঅ। আঁই যুদি মাগার ইতারে ফাই, বেইজ্জত গরি ফেলাইয়ুম। তুঁই টিঁয়াও দিয়ো, তোঁয়ারে মাইজ্জো, তুঁই টিঁয়া ফাইলে টিঁয়া ন কা ফাইতে? ইতারে যুদি তুঁই টিঁয়া দি থাকো, অবশ্যই টিঁয়া তুঁই ফাইবে। আচ্ছা, তুঁই এক হাম গরো, আঁই ইনর বেফারে ন বুঝির। তুঁই চলো, আঁর বাফর হাঁছে যাই। তুঁই, তোঁয়ার লগ কি যে তোঁয়ারে খুঞ্চি দি বারি দিয়ে না কি দি বারি দিয়ে, তুঁই ইয়ান আঁর বাফর সামনে যাইয়েরে হইবে। আহা, আবার বাড়ি টাড়ির দরকার নাই, আঁই আবার যাই ফাঁকি কা দিতাম? আঁই অক টিঁয়া দিয়ে আবার আঁই তোর বাড়িত যাইয়ুম, তোর বউর হাঁছে যাইয়ুম, তোর ভাই আঁরে নানান হতা হইবো। না, না, আঁই তো বেডা ইবারে বিয়া গইত্তাম ন চাই। হ্যাঁ, বেডা ইবারে তো আঁর বাফে জোর গরি বিয়া দিয়ে। এবেল বেডা ইবা কি কি গরের ন গরের, আঁর বাফে তো হইবো আঁই মন গড়া কাহিনী গরির। তো তুঁই লই গেলে সাক্ষী ইবা সাক্ষী প্রমাণ বরাবর ন অইবো। চাই চলো, চলো, চলো। আচ্ছা, আর কেন গইজ্জুম? আঁর হোয়ালত যহন দশা নাইম্মে টিঁয়া অলাত দিয়েরে।